ప్రెజెంట్ మనకి చాలామంది అడుగుతున్నారు. స్నోరింగ్ గురించి తెలుసుకోవాలనుకుంటున్నారు. అసలు స్నోరింగ్ అంటే ఏంటి? అదేమైనా డిసీజా? దానివల్ల ఫ్యూచర్‌లో ఏమైనా ఇబ్బందులు ఉంటాయా? అన్నది మనం తెలుసుకోవాలి. ఫస్ట్ స్నోరింగ్ అంటే ఏం లేదండి, గురక పెట్టడం. అంటే రాత్రి పడుకునేటప్పుడు చాలామందికి అంటే 35, 45 సంవత్సరాలు పైబడిన వాళ్ళు చాలామందికి గురక పెడుతూ ఉంటారు. అది అది దానివల్ల ఏమైనా ఎఫెక్ట్స్ ఉంటాయా? అదేమైనా ప్రాబ్లమా అన్నది తెలుసుకుందాం మనం. గురక అన్నది ఎక్కువగా లావుగా ఉండేవాళ్ళు పెడుతూ ఉంటారు గురక. అది ఏ టైంలో వస్తుంది అంటే, మనం నిద్రపోయాక స్లీప్ సైకిల్స్ ఉంటాయి. లైక్ ఎన్ఆర్ఈఎం స్లీప్ అని ఉంటుంది, ఆర్ఈఎం స్లీప్ అని ఉంటుంది.